อาจารย์เปิดรีเวิร์บให้ผมเลย ถือว่าเป็นการเปิดศักราชของผมนะครับ งานแรกของปีนะครับ ก็ธรรมดาการร้องการรำ ว้าว เป็นศิษย์มีครู เป็นหมูมีมัน เป็นว่านะครับ ธรรมดาการร้องการรำต้องมีการไหว้อ้อยอครู ถือเป็นโบราณกาลบรมครูสืบต่อกันมาในบรรดา คุณครูบาอาจารย์เพิ่นเป็นผู้ประสิทธิ์ประสาทวิชาความรู้ให้ สิข้ามกายไปบ่ได้ คำว่าครูผู้นี้ ไผก็ถือเป็นใหญ่เป็นแสงเทียนส่องให้ปัญญาแจ่มสองทาง เพิ่นว่า มื้อนี้ก็มีคุณครูอยู่หลายท่านนะครับ ถือว่าเป็นการไหว้อ้อยอครูซะก่อน ก่อนสิไปหน้ามาหลังนะครับเด้อ แบบเลิศ